ส่ำใดบ่ยาย ก็ฟังธรรมจักหน่อย นั่งเฮ็ดโตสบายสบาย เบิ่ง สู่คนสู่กินข้าว ภาษาสังมาต่าง สู่คนสู่อาบน้ำสังมาเกี่ยงลื่นกัน สู่คนสู่กินทานสร้างบุญผลาสังบ่มาซอย แนวเฮ็ดอยู่ใจๆ แนวสิได้คือบ่มี อยู่ในโลกใบนี้บ่มีแนวเอาจักอย่าง ได้อย่างเดียวคือปัญญา กุศล ความฉลาดเฉลียวนี่หาได้บ่อนนี่ เพิ่นเอิ้นว่าบุญญาบารมีก็แม่น เฮาหานาไว้ เพราะว่ามันพาลูกพาหลาน ลูกหลานได้มามันก็ว่าสิเอาให้ผู้นั้นผู้นี้ก็บ่ได้จักเทื่อ ก็ปล่อยกันเบิด เรียนรู้เข้าใจ หากินมันกุ้มปากกุ้มท้อง ง่ายๆ หากินเรียนง่ายๆ คือเรียนสมาธิหมู่นี้คือกันนี่ สมาธินี่ จุดมุ่งหมายของสมาธิบ่แม่นความสงบเด้ ให้เป็นสติระลึกรู้เด้ สตินี่มันสิระลึกรู้ มันสิตื่น มันสิฮู้จักฮู้เมีย เฮามาเฮ็ดบุญนี่ เฮ็ดให้มันสะอาด เฮ็ดให้มันสงบ เฮ็ดมันสว่าง เฮ็ดจั่งใดมันจั่งสิได้ คันมันบ่สงบ น้ำมันสิขุ่น ใจเฮามันก็ขุ่นนี่ คันมันบ่นิ่ง มันบ่เป็นบุญเด้ ละบาปบำเพ็ญบุญสร้างกุศล มันสิบ่เกิด แม่นเฮามาปานใดเฮ็ด คันมานี่มาถ่าแต่ทานแล้วก็เอามาส่ำไปส่งคนเขาอยู่นา บ่ได้มาสวดสาธยาย บ่ได้มากราบพระไหว้พระ บ่ได้มานั่งเจริญสติสมาธิ มันก็บ่ได้หยังดอก เฮ็ดวัดก็เฮ็ดตามประเพณีซื่อ เปลือกมันสำคัญบ่ ก็สำคัญ คันบ่มีเปลือกต้นไม้มันก็ตาย เฮาคือกัน ประเพณีก็ดี บ่แม่นว่าบ่ดี เฮ็ดสืบๆ กันมานี่ก็ดี บ่ก็ดี เฮ็ดรักษาไว้ เฮ็ดต่อๆ กันมาก็ดี แต่ว่าสิ่งที่มันถูกต้องและถูกธรรม พยายามฝึกเอา พระพุทธเจ้าเพิ่นบอกมาแล้ว 2,000 กว่าปีแล้ว เฮามาแยกแยะเอา เป็นหยังคือยังสุภาพสวดมื้อเช้า เห็นบ่ว่าจั่งใดหั่น ชะรา ธัมโมหิ ชะรารัง อะนะตีโต เป็นหยัง พะยาธิธัมโมหิ พะยาธิง อะนะตีโต เป็นหยังคนเฮามันต้องเจ็บต้องไข้ต้องป่วย เฮาสั่งมันได้บ่ มันสั่งบ่ได้จักอย่าง กายเฮานี่บ่แม่นของเฮาเนาะ ต้องเรียนเรื่องอนัตตานี่ เพราะว่าตัวตนของเฮามันก็บ่มีอยู่แล้ว แค่เฮามาสร้างบุญญาบารมีนี่ มันบ่เกิดประโยชน์เด้ บ่มีแก่น บ่มีสาระหยังในร่างกายเฮานี่ คันเฮาบ่มาเฮ็ดประโยชน์ บ่มาเกื้อกูลซึ่งกันและกัน เฮาเฮ็ดซะมันมีกำลังอยู่นี่ ซะมันเป็นคนเสริมเติมแต่งเฮ็ดให้มนุษย์สมบัติให้มันเต็ม เฮาอยากไปพักผ่อนเป็นเทวดาก็ได้ ไปเป็นพรหมก็ได้ คันเฮาบ่สร้างบุญสร้างกุศล เฮาไปหลงในเรื่องโลก บ่มี เฮาวัยเฮากำลังเป็นหนุ่มเป็นสาว กำลังเล่นอยู่ แล้วก็บ่มีความเจ็บความไข้ บ่มีหยัง เรื่องความประมาทนั่นล่ะ มันตั้งบ่ทันได้เฒ่าอยู่ อีกจักหน่อยจั่งสิเข้า เฒ่ากว่านี้แล้วโลด บ่เห็นพ่อใหญ่ตื้อยังว่าแจ้งข่าวนำแน่ ผู้บ่ได้ยิน พ่อใหญ่ตื้อก็ส่ำมาปีสายแล้ว คันได้ออกมาก็ถือว่าบุญหลาย คันบ่ออกมาก็เตรียมตัวไว้ ก็สิเอาศพมาตั้งไว้วัดนี่ล่ะ มาตั้งอยู่นี่ แต่ว่าไปเผาวัดบ้านพุ้นล่ะ แต่ว่าบ่ตั้งไว้ในบ้าน เพื่อหยัง ข้อยนั่นล่ะอยู่ยาก แต่ว่าก็เบิ่งก่อนว่าออกพรรษาแล้วเพิ่นสิเป็นบ่ เพราะว่ามื้อนี้มื้อวันออกพรรษา แต่ว่าบ่ได้ปวารณาเด้ มื้ออื่นเด้ วันมหาปวารณา คือปวารณาออกพรรษามื้ออื่น บ่แม่นมื้อนี้เด้ มื้อนี้วันออก เฮ็ด คันออกมาแล้วก็เฮ็ดคือเก่า คนเฮามันอยู่ได้นำบุญเด้ เพิ่นว่าช้างสิตายเท้าหาเครือ เสือสิตายเท้าหาเหล่า คนเฮาสิตายก็เท้าหาบุญหาบาป คันใจมัน เวลามันบีบคั้น เจ็บไข้ได้ป่วยมา โอ้ย มันส่ำมาปีสายปานนั้นเนาะ คิดพ้อเนาะ แต่เพิ่นพาเฮ็ด พาตึกแห เฮ็ดแต่บาปยาย เอาแต่ชีวิตเจ้าของรอด คิดว่าสัตว์นี่ เห็นบ่ ปาณาติปาตาเวระมณี เฮาก็ว่าเป็นสัตว์ทุกอย่างมันเป็นอาหารเฮาหมดเนาะ สอนมา ห้วย เข้ามาแถวนี่ละ แถวทาลีนี่ เอาเสียมมานำ เอามีดมานำ ได้หยังเอาเบิด กะต่าพร้อม ได้พ่อลูก เอาพ่อลูก พ่อบ่ดี เอาฮอดลูกฮอดหลานมันพร้อม ก็ย้อนหยัง เฮาบ่ฮู้จัก เฮาเฮ็ดนำตามๆ กันซื่อๆ ดีบ่ มันก็ดี การใช้ชีวิตธรรมดาโดยสัญชาตญาณ พระพุทธเจ้าเพิ่นจั่งสงสารสัตว์นั่นล่ะ ก็ยังว่ามันบ่ฮู้จักหยังเฮานี่ ไปๆ มาๆ ก็บ่ฮู้จักหยัง ก็เลยไป ชีวิตก็เลยเวียนว่ายตายเกิด นี่ล่ะ เฮาเกิดมาเฮาจั่งเป็นอยู่ส่ำนี้ มันจั่งบ่ขึ้นยาย เพราะว่าหยัง บุญเฮาเฮ็ดบ่ถืก เฮาก็ว่ามันถืกคักแล้วเด้ เฮาเฮ็ดตามพ่อตามแม่มา เฮ็ดถืก แต่ว่ามันก็ละบาปบ่ทันได้ออกอยู่ บุญบ้านเฮานี่มันยังเจือด้วยบุญอยู่เด้ เจือด้วยบาปพร้อม ทั้งบุญทั้งบาป บุญก็สิเอา เหล้าก็สิกินจั่งซี้นะ มันเป็นบุญส่ำใดนะ มันก็ทอนกันออกนะนะ ก็อยู่ส่ำนี้แหละ บ่แกล้วกล้าที่จะเฮ็ดกัน บ่เฮ็ด บ่คิดว่าสิแกล้วกล้าที่จะกระทำบุญอีหลี เฮาก็เข้าใจอยู่ ละออกสู้ต่อเอา อาตมาไปเห็นก็ยังว่า เอวังภาวี โอ้ย กูก็สิเป็นจั่งซี้แหละ อีกจักหน่อยชีวิตนี่มันก็บ่มีแก่นบ่มีสารหยัง เห็นพ่อจัก 82 สายน่ะ เอาเฮ็ดไปรักษาไป หาเทื่อมันกลับคืนมา คันบ่กลับคืนมาก็เตรียมใจไว้ ฝึกเห็นใจ เพิ่นก็ว่าเพิ่นสิบ่สำบาย เพิ่นสิแข็งแรงอยู่นั่นล่ะ เพิ่นก็ว่า ออกพรรษาแล้วก็คุยกัน ปรึกษากัน บอกเขาเป็นอีหยังบ่ ก็คุยกันหมดแล้ว บ่ทันได้ประชุมกันทั้งหมดดอก แต่ว่าก็คุยกันหมดแล้ว เข้าใจกันหมดแล้ว บอกว่าเบาๆ อด เวลาที่ถ้อยทีถ้อยอาศัย คันบ่มั่นใจในความเว้า อย่าเว้า ให้อดเอา เดี๋ยวมันก็ผ่านไป บ่ควรที่จะเว้า ปรึกษาบ่เป็น เอาเข้ามาหาพระนี่ มาหาข้อยนี่ ข้อยเป็นผู้สืบสันดานโดยตรง อย่าไปว่าให้กัน มันบ่ดี อยากเฮ็ดก็เฮ็ด บ่อยากเฮ็ดก็คือไป ก็เท่านั้นล่ะ มันบ่แม่นยากเด้ อาตมาว่าเฮ็ดให้มันเข้าใจ เป็นหยังอาตมาคือชวนเข้าวัด หมู่เจ้าบ่เคยอบรมจิต จิตจักมันเป็นจั่งใด จิตมันอยู่ไส เฮาจั่งสิไปอบรมมันได้ คนเฮานี่มันมีแค่ขันธ์ห้าหนึ่งเด้ จิตวิญญาณเฮามาอยู่นำนี่ นามธรรมนี่ รูปกับนามนี่ รูปนี่ก็คือเฮาเห็นอยู่นี่ ตัวหงส์หยงอยู่นี่ เนี่ย ตัวนี้เฮาสิมาเฮ็ดบุญเฮ็ดทานได้นี่ มาเจือจานกันได้นี่ มาจังหันจังเพลได้ ตัวนี้มันเป็นบุญ มาสละออก บาดนี้ นามธรรมบาดมันมีอยู่สี่อย่าง เวทนา สัญญา สังขาร วิญญาณ สี่อย่างนี่มันเป็นจิตดวงเดียว เฮ็ดจั่งใดมันจั่งสิรวมกันได้ เฮ็ดจั่งใดมันสิบ่วุ่นบ่วาย เข้าใจทุกเรื่องอยู่ เถียงหมู่ได้ แต่ว่าต้องมาเฮ็ด กะซั้นมันสิบ่เป็นบุญญาบารมี เวลามีหยังมากระทบนี่มันเกิดเร็ว มันควบคุมบ่ได้ จิตนี่มันบ่เหมาะ บ่คู่ควรแก่การงานนี่ ส่วนใหญ่มาสร้างเป็นแท้นอ มาสร้างเป็นแท้นอ บ่เห็นปลาบูดติ เห็นบ่ ไห้นำน้อง น้องบ่สำบาย ปานสิไปปันความเจ็บความไข้ความป่วยกันได้ ก็บอกกูแหน่ บอกกูแหน่ อยากแค่ฮู้จักซื่อๆ แหม บอกอีหยัง ไปเครียดให้โทรศัพท์ไปล่ะ เป็นหยังคือบ่รับ ไปเครียดให้โทรศัพท์ ฮอดโทรศัพท์พุ้นบาด โทรศัพท์ก็เรื่องของโทรศัพท์เนาะ ก็ย้อนหยัง อยากให้หมู่เป็น อยากให้คิดว่ามันเป็นจั่งซั้นนั่นล่ะ เพิ่นว่าไปแต่งโลกจิตสังขารให้ปรุงเอา อยากให้หมู่นี่เป็นคือจั่งความคิดของเจ้าของ มันเลยเป็นทุกข์ นั่นล่ะมันบรรเทาทุกข์ ธรรมะนี่มันเอามาเฮ็ดบรรเทาทุกข์ได้ คันเฮาฝึกให้มันเป็น คันเฮาฝึกบ่เป็นมันก็ผ่านไป ผ่านไป เฮาก็เฮ็ดไปตามเรื่อง คันดีมาแล้วเฮาจะ เนี่ย เวลาเจ็บไข้ได้ป่วยมา มันสิสอนเฮา มันสิกระตุ้นเตือน บัดนี้เฮาเฮ็ดหยังอยู่ เฮาสิไปว่าเป็นนั่นเป็นนี่บ่ได้เด้ ยามบ่เจ็บบ่ไข้บ่ป่วยก็คาฟ้อน เพิ่นว่า ผู้เฒ่าเขา อีกจักหน่อยก็ว่าคาปวดแข้งปวดขา มาอยู่วัดก็ส่ำกัน อันส่ำกัน อยู่เฮือนเฮาเฮ็ดจั่งใดเฮาก็เฮ็ด อันเบิ่งแล้วมันก็สิบ่น่าเกลียดปานใดนั่นนะ เฮาสิกระมิดกระเมี้ยนนำแหน่ สำรวมระมัดระวัง เริ่มขึ้นไปอีกจักหน่อย อยู่กันเป็นหมู่เป็นพวกกันจั่งซี้ มันเป็นกำลังใจให้กันตั๊ว เอา เพิ่นก็นั่งได้ เพิ่นก็กินข้าวคือกันกับเฮาตั๊ว เพิ่นก็สิบ่ปวดอยู่บ่ขา สิมีแต่ขาเฮานั่นบ่ เฮาเป็นหอยบ่ เห็นอยู่ว่าซั่น ก็ว่าจั่งซั้นนั่นล่ะ คันว่าซั่นเฮาบ่ฮู้เรื่องหยังเด้ มันก็ผ่านไป ผ่านไป จิตวิญญาณเฮาบ่เคยเข้าใจมันเลย มันก็เลยยาก เฮาต้องวางใจไว้ ทำใจไว้ซะก่อน เพราะว่าความตายมันมานำความเกิดเด้ มันบังกันไว้ ทุกข์กับสุขนี่มันก็อันเดียวกัน แต่ว่าให้ผลต่างกัน ราคาส่ำกัน ดินกับทองนี่ส่ำกันบ่ส่ำกัน แต่เฮาไปให้ราคามันก็เป็นราคา มันสิเฮ็ดให้เฮาทุกข์ ทุกข์คือกัน สุขคือกันนั่นแหละ คันเฮาไปยึดอันใด ไปยึดมั่นตัวใดมันก็เป็นจั่งซั้นน่ะ เฮ็ดสมาธิ เพิ่นจั่งว่าเฮ็ดให้มันง่ายๆ เฮ็ดรู้เรื่องขณะเป็นนี่อยู่เดี๋ยวนี้ เฮาเป็นหยัง เฮามาหยังมาวัด เฮาอยากได้บุญ อยากได้ความฉลาด บ่แม่นติ เฮาก็ฝึกเอาวางลงไป ที่เพิ่นบาทบาลีเพิ่นบอกว่า ตะโป กาเย กายานุปัสสีวิหารติน่ะ คือกายเห็นกายในกายนั่นล่ะ แล้วบาดนี้ก็มาเบิ่งบาดนี้ มาสร้างความเพียร สร้างความเพียร มีสัมปชัญญะ สัมปชัญญะนี่คือรู้รอบตัว รอบตัวนี่มีด้านนอก รู้ตัวทั่วพร้อม เพิ่นเอิ้นว่าเบิ่งแข้งเบิ่งขา มันปวด มันเมื่อย มันบ่งบ่ สติก็เบิ่งบาดนี้ ความขี้คร้าน ความวุ่นวาย มันหยังบ่ เฮาไปแต่ง โอ้ พระคือเว้าโดนแท้ จั่งซั้น เป็นหยังคือเว้าจั่งซี้ เฮาคือบ่ฮู้เรื่องนอ เพิ่นเว้าเรื่องหยังนอ เฮาเอาจิตออกไปทางนอก เฮาบ่เข้าใจบาด สติมันบ่ระลึกรู้เนาะ จิตบ่ตามธรรมได้ มันก็เป็นจั่งซั้น สร้างความเพียรไปบ่ถูกต้อง แล้วบาดนี้ละทุกข์ละโศกไปบ่ได้ บาดนี้โลกใบนี้เฮาไปแบกเอาเบิด อันใดมันก็บ่พอ มีแต่แนวสิเอา เบ็ดเสร็จแล้วก็จักสิเอาหยังบาดนี้ คุบเอาอากาศบาดนี้ อันนี้ก็ว่าแม่นสุข ภาษาบ้านเฮาว่าโยนหินถามทางเนี่ย อันนี้ก็สิไคแหน่นั่นนะ คันสิได้จักหน่อยก็สิส่วงนั่นนะ ก็เฮ็ดอยู่พอปานนี้ล่ะ เอาไปเอามาก็จั่งซี้ล่ะ แม่ปานีก็ขวมไปขวมมา เดี๋ยวก็ลูกดึงลูกดึงหลาน เดี๋ยวก็พ่ออยู่บ้าน มีแต่แนวดึงสิดึงออกจากศีลจากธรรมเบิด กรรมเฮานี่ กัมมุนา วัตตติ โลโก สัตว์โลกยังเป็นไปตามกรรมนี่ มันจ้องเฮาไว้คือหยังนี่ ผูกไว้ บ่อยากให้เฮามา บ่อยากให้เฮามาเฮ็ดคุณงามความดีนี่ ดึงไว้ คือจั่งนางกวางเว้าสู่ฟัง นางกวางสิลงไปกินน้ำ อวยข้างหลังเบิ่งก็ โอ้ย ดากกูคืองามแท้นอ คือโก้แท้ว่า ไปแย่งไปกินอยู่ แล้วสิจูบกินน้ำ ไปเบิ่งหูเจ้าของ เบิ่งหน้าเจ้าของ บะ โพดดอกกูนี่คักหลาย เพิ่นว่า มันก้มลงไปอีกจักหน่อย เรากำลังสิดูดกินน้ำ มันเห็นขาจ่อยๆ โอ้ย มาขี้ไล่ตายเถอะ บ่ทันโดนเสือโผล่มาบัดนี้ ขาบัดแล่นหนีบัดแนวขี้ไล่ พาแล่นหนีไปข้องเคียตายเขาบัด ไปข้องเคีย เสือคุบกินตายซ้ำ เฮานี่คือกัน ยากแต่นำเขา เขาใดล่ะ เขาลูกเขาหลาน เขาไฮ่เขานา แม่นเขาเบิด มีแต่แนวข้อง จักสิเอาหยังเบ็ดเสร็จแล้ว เฮาก็ตะครุบหาความสุขซื่อๆ บ่ได้หยังจักอย่าง เพิ่นจั่งว่าแปดมื้อ คันนั้นแล้ว คันเข้ามาแล้ว เฮาต้องผลัดเปลี่ยนให้มันเป็น แปดมื้อ เฮ็ดให้มันว่าง ให้มันได้ ซ่ำชีวิตมันยังเหลือมี มันเฮ็ดได้อยู่นี่ เติมเต็มความเป็นมนุษย์ให้มันสมบูรณ์ขึ้นไว้ เฮ็ดฝึก ตั้งใจเฮ็ด จากได้แปดมื้อ มันตั้งใจเฮ็ดได้มื้อหนึ่ง ต่อไปแปดมื้อมันก็บ่ขาดอีกจักมื้อ บาดนี้เฮาก็สิอยู่บ้านเฮาก็เฮ็ดได้นั่นนะ ฮู้จักศีลห้าอยู่ตั๊ว การแบ่งปันเจือจานหยังต่างๆ การระบายอารมณ์เจ้าของออก ทานน่ะ คันเว้าเรื่องภายในเพิ่นก็เอิ้นจาคะนั่นนะ สละออก สละออก คันทานนี่ก็คือทานการแบ่ง การให้ การเสียสละ การชำระ มันเป็นคุณงามความดี การให้ทานนี่ การให้กันนี่ มันนี่ดึงจิตดึงใจ คันเฮาบ่มาจั่งซี้ เฮาบ่เข้าใจดอก เรื่องพวกหมู่นี่ ชีวิตมันก็ใส่ เว้าไปเว้ามานี่ เอากันเปรียบเทียบใส่หมาไป หมานี่มันบ่ย้านตายเด้ยาย เบิ่งเห็นมันนอนอยู่กลางถนนบ่ รถแล่นมามันนอนเซ้ง เลาะรถเข้ามาใกล้ๆ มันจั่งลุกป่องแก่งไป เก่งบ่มัน เฮาล่ะ โอ้ย ไปนอนกลางถนนลองเบิ่งเป็นหยังเนาะ บ่เก่งคือมันเด้ กับอีกอย่างหนึ่งมันเลี้ยงลูกแปดตัวเก้าตัว มันบ่ได้ว่า อีแม่เอาไปปันข่อยจักสอง จักครึ่งหนึ่งสองครึ่ง บ่ได้ว่า คนนี่มันยากอีหลี ยาก จ้องกันอยู่เพราะว่านี่แหละ นี่แหละมันเป็นกรรม เพิ่นว่ากรรมเป็นเผ่าพันธุ์ มันแม่นของเพิ่น ดึงจ้องกันไปจ้องกันมา เอาไปเอามา เฮาก็เลยได้เป็นจั่งซั้น เอ็นเต้นไว้แล้วบ่ขึ้นจักเทื่อ ตัวที่ขึ้นมาได้ก็จ้องไว้ปานนั้น มันหาโอกาสยาก จักหน่อยชีวิตมันก็ผ่านไป ผ่านไป จักหน่อยก็เบิด จักเป็นหนี้เป็นสินกันมาแต่ใด ลูกไผก็ได้ว่าติ โอ้ย มันจะได้ปิดอยู่ เฒ่าซ่ากันแล้วบัด เอาผู้เฒ่ามาซ่ากัน กลับมาอีกแค่คืนเกินบ่ได้ว่า บ่แม่นธรรมดาเด้ เฒ่ามาแล้วเป็นเด็กน้อยเนาะ เป็นอีกอย่างหนึ่งก็คิดว่าเรื่องมันม่วน คันเฮาเข้าใจธรรมะจริงๆเด้ การได้อยู่ร่วมกัน การได้เฮ็ดนั่นอันนี้ คันมัน เฮาเข้าใจธรรมะ แต่ว่าให้มาเรียนซะก่อน มาเรียน เพราะว่าโลกใบนี้มีแต่การเรียน การเล่าเรียนเด้ สุกิปุริเด้ เฮามานี่ ชีวิตเฮามานี่ มาเรียน มาศึกษา มาอบรมพัฒนา เพื่อที่สร้างบุญญาบารมี เพื่อที่ให้มันเป็นมรรคผลนิพพานนั่นแหละ บ่ให้มันทุกข์มันอุกมันอังนั่นแหละ เดี๋ยวมันก็ผ่านไป ผ่านไป ก็ซั่น เฮาก็สิบ่เฮ็ดจั่งมื้อนี้ก็ออกพรรษาจั่งซั้นนะ ก็เข้ารอบ อันนี้เพิ่นก็ตั้งไว้ซื่อๆดอก อันนี้ก็ได้ มันบ่มีเข้ามีออกดอก ตั้งสมมุติขึ้น สมมุติก็สำเร็จโดยการบัญญัตินั่นแหละ สมมุติไว้ ให้เฮาตั้งคุณงามความดีไว้นั่นแหละ เฮ็ด ก็ซั่นเฮาก็บ่ได้มาเฮ็ดจักเทื่อ แม่น มันก็เป็น